వెల్కమ్ టు క్రైమ్ 9 న్యూస్. బాపట్ల జిల్లా చీరాల పట్టణంలో బైక్ దొంగలు హల్చల్ చేస్తూ ఉండటంతో వాహన చోదకులు బెంబేలెత్తుతున్నారు. పగలు రాత్రి అని తేడా లేకుండా సీసీ కెమెరాలు కూడా దొరకకుండా బైక్లను చాకచక్యంగా దొంగలిస్తున్నారు. హోటల్స్ రద్దీగా ఉన్న ప్రాంతాలే వీళ్ళ టార్గెట్. గత రాత్రి ఓ వ్యక్తి క్లినిక్ దగ్గర బండిని పార్క్ చేసి లోపలికి వెళ్లి వచ్చేసరికి అపహరించుకుపోయారు. వాహన చోదకుడు లబోదిబోమంటూ పోలీసులకు ఫిర్యాదు చేశాడు. గత నెల నుండి ఏదో ఒక రోజు వాహనాలు మాయమవుతున్నా పోలీసులు దిశగా చర్యలు చేపట్టకపోవడంపై ప్రజలు ఆగ్రహం వ్యక్తం చేస్తున్నారు. ఇప్పటికైనా పట్టణ పోలీసులు నిద్రమత్తు వీడి వాహనాలు రికవరీ చేసి బాధితులకు న్యాయం చేయాలని కోరుతున్నారు.